హరే కృష్ణ. భక్తులందరికీ ఇస్కాన్ మ్యాంగ్లూరు వారి 18 రోజుల గీతా క్లాసులో రెండవ రోజు, రెండవ అధ్యాయం సాంఖ్య యోగము గీతా సారాంశము అని కూడా ఈ అధ్యాయానికి పేరు. సాంఖ్య యోగము గీతా సారాంశము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతే దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. ఇస్కాన్ మ్యాంగ్లూరు 18 రోజుల క్లాస్ లో సెకండ్ డే సాంఖ్యయోగం అందరికి స్వాగతం. మొట్టమొదటిగా సంజయ్ ఉవాచతో ప్రారంభం ఇది. అయితే ఒక్కసారి నిన్న జరిగిన విషయంలో అర్జునుడు మరి ఎందుకు యుద్ధం చేయలేను అని చెప్పాడు అన్నది కారణాలు చూసామంటే, కరుణ అంటే దయాభావంతో నేను వీళ్ళని ఎలా చంపుతాను, నా బంధువులను మిత్రులను అని. రెండవది, వీళ్ళందరినీ చంపితే వచ్చే రాజ్యసుఖాలు ఏమున్నాయి, నాకు అక్కర్లేదు. మూడవది, చంపితే వచ్చేది పాపమే కదా. నాలుగవది, కుటుంబ సంప్రదాయాలన్నీ వంశనాశనం జరుగుతుంది, కులక్షయ జరుగుతుంది. వీటన్నిటి వల్ల నేను ఒక అనిశ్చయ స్థితిలో ఉన్నాను, ఇప్పుడు ఏది చేయలేని పరిస్థితి అని ఈ 5 కారణాలు చెప్పి నేను ఇప్పుడు యుద్ధం చేసే పరిస్థితిలో లేను అని చెప్పడం జరిగింది. సో ఇప్పుడు మనకు ఆత్మ జ్ఞానం, సాంఖ్య యోగం అంటే ఆత్మకు సంబంధించిన జ్ఞానం గురించి భగవంతుడు ఈ యాక్చువల్గా గీతా సారాంశం అంతా కూడా క్లుప్తంగా 2వ అధ్యాయంలో చెప్పడం జరిగింది. అయితే తర్వాత ఆత్మ ఈచ్ టాపిక్ ని మళ్ళీ విశదీకరంగా నెక్స్ట్ చాప్టర్స్ లో చెప్తారనమాట. అయితే ఆత్మకు సంబంధించిన జ్ఞానం మాత్రం ఈ ఒక్క చాప్టర్ లోనే ఉంటుంది. కాబట్టి ఈ చాప్టర్ లో ఆత్మ ఏమిటి అన్న విషయం ఇక్కడ మాత్రమే చూస్తాము. చాలా ఇంపార్టెంట్ చాప్టర్, జాగ్రత్తగా వినండి. సంజయ ఉవాచ తం తథా కృపయావిష్టం అశ్రుపూర్ణాకులేక్షణం విషీదంతమిదం వాక్యం ఉవాచ మధుసూదన. సంజయుడు చెప్తున్నాడు కదా ధృతరాష్ట్రుడికి ఏం జరుగుతుందో, ఏం చెప్తున్నాడు? తం తథా కృపయావిష్టం. సో ఈ రకంగా దయాభావంతో నిండిపోయి అశ్రుపూర్ణాకులేక్షణం, కళ్ళు పూర్తిగా నీరుతో నిండిపోయి ఉన్నాయట, కంటి నిండా నీరుతో. విషీదంతం ఇదం వాక్యం, దుఃఖంగా ఈ మాటలు ఉవాచ మధుసూదన. ఉన్నటువంటి అర్జునుడిని చూసి మధుసూదనుడు ఈ మాటలు పలికారు అంటున్నారు. ఉవాచ అంటే పలికారు ఈ వాక్యాలు అని చెప్తున్నారు. కాబట్టి ఇలా దుఃఖంతో మనస్సంతా కూడా నిండిపోయి కృంగిపోయిన వాడయ్యి శోకతప్త హృదయంతో కంటి నిండా నీటితో ఉన్న అర్జునుడిని చూసి మధుసూదనుడైన శ్రీకృష్ణుడు ఈ రకంగా పలికారు అని సంజయుడు ధృతరాష్ట్రుడికి వర్ణిస్తున్నాడనమాట జరిగేది. సో ఏమంటున్నారో చూద్దాం. శ్రీ భగవానువాచ కుతస్త్వా కష్మలం ఇదం విషమే సముపస్థితం అనార్యజుష్టం అస్వర్గ్యం అకీర్తికరమర్జున. ఇలాంటి సమయంలో, ఇంత క్లిష్ట సమయంలో విషమే సముపస్థితం, ఇంత విషమ పరిస్థితిలో నీకు ఇలాంటి ఆలోచన ఎలా వచ్చింది? అనార్యజుష్టం అంటే ఇది గౌరవనీయమైనటువంటి వ్యక్తికి రావాల్సిన ఆలోచన కాదు. అస్వర్గ్యం, నీకు పరలోకాలు, ఉన్నత లోకాలు కూడా రావు.
అకీర్తికరం, నీకు కీర్తి కూడా రాదు అర్జున నువ్వు ఈ రకమైన ఆలోచనలో ఉంటే. నీకు ఇలాంటి సమయంలో ఇలాంటి మనస్తత్వం ఎందుకు వచ్చింది? ఇది నీకు గౌరవకరం కాదు, నీకు ఉన్నత లోకాలు దారి తీయదు, నీకు కీర్తి కూడా అపకీర్తి కూడా కలుగజేస్తుంది అని చెప్పి ఫస్ట్ మొట్టమొదటి మాట చెప్పారు. తర్వాత అప్పుడు సరే అర్జునుడు అంటున్నాడు, అర్జున ఉవాచ కథం భీష్మం అహం సంఖ్యే ద్రోణం చ మధుసూదన ఇషుభి ప్రతియోత్స్యామి పూజార్హ వరిసూదన. కథం ఈ భీష్ముడిని అహం నేను సంఖ్యే బాణాలతో మరి ద్రోణం చ మరియు భీష్మ ద్రోణాదులను మధుసూదన కృష్ణ ఇషుభి ప్రతియోత్స్యామి నేను బాణాలతో ఎలా ఎదుర్కొంటాను వాళ్ళ మీద నేను బాణాలను ఎలా ప్రయోగిస్తాను? భీష్ముడి మీద, ద్రోణుడి మీద, తాతగారు మరి గురువు గారు, పూజార్హ వరిసూదన పూజార్హులైన నా తాతగారి మీద, గురువు గారి మీద నేను ఎలా బాణాలను ప్రయోగించాలి అని చెప్పి అడుగుతున్నాడు అనమాట. ఇదేమిటి నీకు ఇలాంటి మనస్తత్వం, నీకు గౌరవం కాదు, నీకు ఉన్నత లోకాలు రావు, అపకీర్తి వస్తుందంటే మరి భీష్మ అది అన్నిటికంటే ఇంకా అసలు వాళ్ళ మీద నేను ఎలా వేయగలను అని చెప్పి అర్జునుడు అడిగాడు. ఇంకేమంటున్నాడు అర్జునుడు, తన యొక్క మనస్థితి ఎంతగా ఈ విషయంలో నలిగిపోతున్నాడు, కృంగిపోతున్నాడు అన్న విషయం ఇక్కడ తన మనస్థితి గురించి చెప్తూ, కార్పణ్య దోషోపహత స్వభావ పృచ్ఛామి త్వాం ధర్మ సమ్మూఢచేత యచ్ఛ్రేయస్యా నిశ్చితం బ్రూహి తన్మే శిష్యస్తేహం షాధి మాం త్వాం ప్రపన్నం. కార్పణ్య దోషోపహత స్వభావ అంటే మమకారం అనే దోషంతో. హరే కృష్ణ కళ్యాణి మాతాజీ, సౌండ్ రావట్లేదు లేదంటున్నారు. కీర్తి మాతాజీ వినిపిస్తోందా మాతాజీ? హరే కృష్ణ కళ్యాణి మాతాజీ. ఇంకెవరైనా ఒకవేళ వినిపించే వాళ్ళు ఎవరైనా ఉంటే వెరీ గుడ్, ధన్యవాదాలు. లక్ష్మీ మాతాజీ, సునీత మాతాజీ, కీర్తి మాతాజీ, మరి లక్ష్మీ మాతాజీ, సునీత మాతాజీ వాళ్ళకి వినిపిస్తోందంటే అందరికీ మీది ఒక్కసారి వాల్యూమ్ అడ్జస్ట్ చేసుకోండి మాతాజీ. ఒకవేళ ఏమైనా మీరు మీ వాల్యూమ్ లోలో ఉందో, లేదంటే ఇంటర్నెట్ కనెక్షన్ లో ఏమన్నా ప్రాబ్లం ఉందో, ఆ సెల్ సర్వీస్ ఎక్కడ బాగా వస్తుందో అక్కడ కూర్చోండి మాతాజీ, అప్పుడు వినిపించవచ్చు. వెరీ గుడ్, ధన్యవాదాలు అందరికి. ఇప్పుడు వినపడడం లేదు అంటున్నారు కీర్తి మాతాజీ. సో అయితే మాతాజీ ఏదో మన డివైస్ లో మీకు ఏదో ఉంది, లేదంటే సెల్ సర్వీస్ లో ఏమన్నా ఉండొచ్చు. సో అది ఒక్కసారి అడ్జస్ట్ చేసుకోండి మాతాజీ. సౌండ్ ఒకటి, వాల్యూమ్ ఒకటి చూసుకోండి. ఆడియో పెట్టుకున్నారో లేదో మీరు జూమ్ కనెక్షన్ చేసినప్పుడు ఆడియో కూడా మీరు క్లిక్ చేయాలి. ఆడియో కావాలని అడుగుతుంది, అప్పుడు మీరు ఆడియో కూడా క్లిక్ చేయాలి. అది క్లిక్ చేయకపోతే ఏం జరుగుతుందంటే మీకు ఆడియో వినిపించదు. కాబట్టి అది కూడా ఒకసారి చూసుకోండి. హరే కృష్ణ. సో ఇది పెద్ద శ్లోకాలకు ఒక ట్యూన్, చిన్న శ్లోకాలు ఒక ట్యూన్ లో చదువుతుంటాం. ఇది పెద్ద శ్లోకం. ఇలాంటి శ్లోకాలు కొన్ని ఉంటాయి, కొన్ని ఏమో రెగ్యులర్ శ్లోకాలు ఉంటాయి. సో కార్పణ్య దోషోపహత స్వభావ అంటే మమకారం అనే దోషంతో నేను ఇలా ధర్మ సమ్మూఢ చేత పృచ్ఛామిత్వాం ధర్మ సమ్మూఢ చేత నేనిప్పుడు ధర్మం ఏమిటో తెలియని ఒక అయోమయ పరిస్థితిలో పడిపోయాను ఈ మమకార దోషంతో. నువ్వే చెప్పు నాకు, ఏం చెప్పమంటున్నాడు? యచ్ఛ్రేయస్య, ఏది శ్రేయస్కరమో నిశ్చితం నాకు క్లియర్ గా బ్రూహి చెప్పు, తన్మే నువ్వు నాకు. కాబట్టి నేను ఈ మమకారం అనే దోషంతో ఇలా ఒక అయోమయ పరిస్థితిలో పడిపోయాను, కన్ఫ్యూజ్డ్ స్టేట్ లో. అసలు నాకు ఏది శ్రేయస్కరమో నాకు నువ్వే చెప్పు, ఏం చేయాలో తెలియడం లేదు. మరి వీళ్ళని నేను బాణాలతో ఎలా ఎదుర్కోవాలి? యుద్ధమా చెయ్యాలి, కానీ వీళ్ళని నేను ఎలా చెయ్యాలి? వీళ్ళని నేను ఏ రకంగా బాణాలతో కొట్టాలి? నా గురువును, నా తండ్రిని, నాకు ఏది శ్రేయస్కరమో నువ్వే నిశ్చయంగా నాకు చెప్పు.
శిష్యస్తేహం, ఈ మాట ఇక్కడ చాలా ఇంపార్టెంట్. శిష్యుడను తే, నీ యొక్క అహం, నేను నీ శిష్యుడను అన్నది శిష్యస్తేహం అన్న మాటలో అర్థం ఏమిటంటే శిష్యుడను నీకు నేను అన్నది. సో సంస్కృతంలో ఉన్న గొప్పతనం ఏమిటంటే చాలా చిన్న మాటల్లో చాలా ఎక్కువ అర్థం వస్తుంది. నేను నీ శిష్యుడను అన్నదానికి, శిష్యస్తేహం అన్నదానికి మరి 5 అక్షరాల్లో మనకి మొత్తం మీనింగ్ వచ్చింది. సో అదొక గొప్పతనం ఉన్నది ఈ సంస్కృత భాషలో. సో చెప్తున్నాడు శిష్యస్తేహం అనేది ఎందుకు ఇంపార్టెంట్ అంటే నేను నీ శిష్యుడను అని ఒప్పుకున్నాడు. షాధిమాం త్వాం ప్రపన్నం, నేను నాకు నువ్వు చెప్పు, ప్రపన్నం నిన్ను శరణు వేడుతున్నాను. ఐఎమ్ బెగ్ అంటే నిన్ను నేను శరణు అంటే ఏమిటంటే నువ్వు ఏది చేసినా ఇక కంప్లీట్ గా మనల్ని మనం అర్పించుకోవడం భగవంతుడికి, శరణు వేడటం. ఏదైనా ఆయన ఎలా చెప్తే అలా జరుగుతుంది, ఏది ఇస్తే అది స్వీకరిస్తాను. మంచి అవనివు చెడవనివు కంప్లీట్ గా హోల్ హార్టెడ్ గా మనం భగవంతుడికి శరణాగతులం అయినప్పుడు దాని అర్థం అదనమాట. సో ప్రపన్నం అంటే శరణు వేడటం. కాబట్టి నేను నీ శిష్యుడును అని ఫస్ట్ మాట అన్నాడు. ప్రపన్నం శరణు వేడుతున్నాను, నువ్వు నాకు చెప్పు అన్నాడు. సో శరణాగతి వేడినప్పుడు భగవంతుడు, మరి రాముడు శరణు వేడినప్పుడే కదా మరి విభీషణుడు అవతల నుంచి వచ్చినా తీసుకున్నాడు, అలాగే సుగ్రీవుడు. సో భగవంతుడు ఈ ముఖ్యం ఏమిటంటే ఆ శరణాగత తత్వం ఉన్నప్పుడు భగవంతుడు ఆటోమేటిక్ గా మనల్ని తీసుకుంటారు. అలాగే ఇక్కడ ఈ 2 మాటలు ఇంపార్టెంట్. నేను నీ శిష్యుడను అంటున్నాడు. శిష్యుడు అంటే నువ్వు నా గురువు కాబట్టి నువ్వు చెప్పు అని అర్థం. సో గురువు డ్యూటీ ఏమిటి? శిష్యుడికి ఏది రైట్ ఏది రాంగ్ చెప్పు. కాబట్టి ఇక్కడ నేను నీ శిష్యుడును, శిష్యుడిని చెప్పు అని ఊరుకోవడంలా, నిన్ను శరణు వేడుతున్నాను అన్నది కూడా అంటున్నాడు. సో గురువు గారు, నువ్వు నా గురువు, నిన్ను నేను శరణు వేడుతున్నాను, ఏది కరెక్టో నిశ్చయంగా నువ్వే నాకు చెప్పు. నేను ఏది తెలుసుకోలేని అయోమయ పరిస్థితిలో ఈ మమకార దోషంతో నాకు మూఢత్వం వచ్చేసింది, ఏమి తెలియటం లేదు అని చెప్పి అంటం జరిగింది. అది ఈ శ్లోకంలో ఉన్న ఇంపార్టెన్స్ అన్నమాట. హరే కృష్ణ. ధన్యవాదాలు ప్రసన్న మాతాజీ చెప్తున్నారు. జూమ్ యాప్ లోకి వెళ్ళి ఆటో కనెక్ట్ సెలెక్ట్ చేసుకోండి, సౌండ్ వస్తుంది అని. ఎవరికైనా వాయిస్ ప్రాబ్లం. కరెక్ట్. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. ఓకే, సో నెక్స్ట్ ఈ మాట చెప్పాడు అర్జునుడు, నువ్వే నాకు చెప్పాలి, నేను నీ శిష్యుణ్ణి, నువ్వు నాకు చెప్పాలి కాదు, నువ్వు నాకు చెప్పు, దయచేసి నిన్ను శరణు వేడుతున్నాను అని చెప్పి మర్యాదగా ఆ మాట అంటున్నాడు. శరణు అంటే ఇక నువ్వు ఏది చెప్తే అది చేస్తాను అని కాళ్ళ మీద పడిన, అంటే మనల్ని మనం మన అహంకారాన్ని వదులుకుని గురువును అర్థించటం ఇక్కడ సూచిస్తుంది. అది ఇక్కడ ఇంపార్టెంట్ పాయింట్. నేర్చుకోవాలి అనుకున్నప్పుడు గురువు దగ్గర ఏ రకంగా ఉండాలి అనేది మనకి ఇక్కడ శిష్యుడి లక్షణం ఏమిటి అని అన్నాడు. ఇప్పుడు మళ్ళీ సంజయుడు చెప్తున్నాడు. సంజయ ఉవాచ ఏవముక్త్వా హృషీకేశం గుడాకేశ పరంతప నయోత్స్యైతి గోవింద ముక్త్వా తూష్ణీం బభూవః. ఏవముక్త్వా హృషీకేశం. సో ఈ రకంగా చెప్పి హృషీకేశుడైన కృష్ణుడు గుడాకేశ ఏవముక్త్వా హృషీకేశ గుడాకేశ పరంతప. గుడాకేశ అంటే నిన్న చూసాం, ఏది అజ్ఞానాన్ని జయించిన వాడు, చీకటిని జయించిన వాడు అని అసలు అర్థం. దాని అర్థం ఏమిటి అంటే లోతైన అర్థం తమో గుణాన్ని, అజ్ఞానాన్ని జయించిన వాడు అని అర్జునుడి పేరు. పరంతప అంటే శత్రువులను తప్పింపజేసేవాడా, అంటే భయపెట్టేవాడా అర్జునుడు. ఎందుకు? గొప్ప వీరుడు కాబట్టి విలువిద్యలో అతను పరంతప అనే పేరు అర్జునుడికున్నది. ఈ రకంగా మరి శత్రువులను తప్పింపజేసే అర్జునుడు శ్రీకృష్ణుడైన హృషికేశుడితో నయోత్స్యైతి గోవింద, నేనిది గోవింద చేయలేను, ముక్త్వా తూష్ణీం బభూవః అని చెప్పి మౌనంగా ఉండిపోయాడు. నేను నీ శిష్యుని శరణు వేడుతున్నాను, నువ్వే దయచేసి నాకు చెప్పు, నేను ఇప్పుడు ఈ యుద్ధం చేయలేను, ముక్త్వా తూష్ణి అని మౌనంగా కూర్చుండిపోయాడు. ఇలా అని సంజయుడు ధృతరాష్ట్రుడితో చెప్తున్నాడు. అప్పుడు అలా కూర్చున్న తర్వాత అర్జునుడు ఈ మాట అన్నాక శ్రీ భగవానువాచ
అప్పుడు ఆయన భగవద్గీత చెప్పడం ప్రారంభించారనమాట. ఎప్పుడైతే నేను నీ శిష్యుడును, నిన్ను శరణు వేడుతున్నాను అని అన్నాడో అప్పుడు భగవంతుడు ఆయన చెప్పడం మొదలు పెడుతున్నాడు. అంటే గురువును మనం ఏ రకంగా అడగాలి, మనం నేర్చుకోవాలి జ్ఞానం అన్నప్పుడు అనేది ఇక్కడ మనం అర్జునుడు అడిగిన తీరుని బట్టి చెప్పచ్చు. సో శిష్యుడు అన్నాడు కాబట్టి, నేను శరణు వేడుతున్నాను అన్నాడు కాబట్టి ఆయన చెప్పడం ప్రారంభించారు. కీర్తి మాతాజీ, వెరీ గుడ్. హరే కృష్ణ. శ్రీ భగవానువాచ అశోచ్యానన్వశోచస్త్వం ప్రజ్ఞావాదాంశ్చ భాషసే గతాసూన గతాసూంశ్చ నానుశోచంతి పండితాః. సో అశోచ్వానన్వశోచస్త్వం ఇవన్నీ కూడా ఇంపార్టెంట్ శ్లోకాసే. అంటే శోకించకూడని దానికోసం, దుఃఖించకూడని దానికోసం నువ్వు దుఃఖిస్తున్నావు. ప్రజ్ఞావాదాంశ భాషసే, ఎంతో లాజికల్ ఆర్గ్యుమెంట్లు ఏదో చేస్తున్నాను అనుకుని ఏయో ఆర్గ్యుమెంట్లు చేస్తున్నావు, నేను అది చేయలేను ఇది చేయలేను. గతాసూంశ్చ అంటే పోయిన వాళ్ళ కోసం కానీ, సూనగత ఉన్న వాళ్ళ కోసం కానీ, మరి పోయిన వాళ్ళ కోసమైనా మరియు ఉన్న వాళ్ళ కోసమైనా నానుశోచంతి, శోకింపడు ఎవరు? పండితుడు అంటే వివేకవంతుడు. కాబట్టి నువ్వు దుఃఖించకూడని దానికోసం దుఃఖిస్తున్నావు. ఎంతో పాండిత్యంతో నేనేదో చాలా గొప్ప గొప్ప వాదాలు విషయాలు చెప్తున్నా, నేను చేయలేను, వాళ్ళు ఇంత వాళ్ళు నా వాళ్ళు నీ వాళ్ళు నేను ఎలా చేస్తాను పెద్దవాళ్ళ మీద, ఇవన్నీ ఈ ఆర్గ్యుమెంట్లన్నీ చెప్తున్నావు. ఎంతో ప్రజ్ఞావాదాంశ భాషసే అని అంటున్నారనమాట భగవంతుడు. ఎంతో ప్రజ్ఞతో కూడిన మాటల్లాగా నువ్వు చెప్తున్నావు ఈ ఆర్గ్యుమెంట్స్ అన్ని. కానీ పోయిన వాళ్ళ కోసమైనా ఉన్న వాళ్ళ కోసమైనా వివేకవంతులు ఎప్పుడు దుఃఖించరు అని చెప్తున్నారు. అప్పుడు ఇదేమిటి, వివేకవంతులు పోయిన వాళ్ళ కోసం దుఃఖించరంటారు ఏమిటి, మన వాళ్ళు పోతే మనకి దుఃఖం ఉండదా అని మన అందరికి ఒక డౌట్ వస్తుంది. మరి ఇక్కడ కూడా పండితుడు దుఃఖించడు అంటున్నారు. ఆయన చూపిస్తున్నారు ఒక మనిషి పోవడం, దగ్గర వాళ్ళు బాధపడటం చూస్తున్నాము. పండితుడు మరి సమత్వంతో ఆయన దుఃఖించట్లా, ఆనందించట్లా, అలాగే ఉన్నాడు. సో దీని అర్థం ఏమిటి? మరి పోయిన వాళ్ళ కోసం మనకి దుఃఖం రాకుండా మన వాళ్ళు ఎందుకు దుఃఖించకూడదు అన్నది చూద్దాం. లేకపోతే ఆ మాటకు అర్థం ఏంటి అన్నది చూద్దాం. నత్వేవాహం జాతునాసం నత్వం నేమే జనాధిపాః నచైవ న భవిష్యామా సర్వే వయమతః పరం. నేను గాని నువ్వు గాని రాజులందరూ గాని లేని సమయం లేదు, ఇక ముందు కూడా ఉండకుండా ఉండము అని చెప్పారు. అంటే దాని అర్థం ఏమిటో కూడా నెక్స్ట్ శ్లోకాలు చూద్దాం. ఈ శ్లోకానికి మీనింగ్ ఇదనమాట. నత్వేవాహం జాతునాసం నత్వం నేమే జనాధిప. ఇక్కడ ఉన్న రాజులందరూ గాని, నేను గాని, నువ్వు గాని, నచైవా న భవిష్యామ, మరి ముందు ఉండబోము. మనం లేని పాస్ట్ లో కూడా మనం లేని టైంలో లేము. ఇంతకు ముందు ఉన్నాం, ఇప్పుడు ఉన్నాం, ముందు కూడా ఉండబోతాం అని చెప్తున్నారు. అంటే ఏమిటి అన్నది చూడు. దేహినోస్మిన్ యథా దేహే కౌమారం యౌవనం జరా తథా దేహాంతర ప్రాప్తి ధీరస్తత్ర న ముహ్యతి. సో దేహినోస్మిన్ యథా దేహే, దేహం ఎలా అయితే ఇలా ఉంటుందో, ఏది కౌమారం యౌవనం జర అంటే కౌమార్యంలోను యవ్వనము మరియు జర అంటే ఓల్డ్ ఏజ్ వృద్ధాప్యం. ఈ స్థితులన్నిటినీ దేహం ఎలా అయితే దాటుకుంటూ వెళ్తుందో అలాగే మరి ఈ ఆత్మ కూడా ఒక శరీరాన్ని దాటి తథా దేహాంతర ప్రాప్తి, ఈ దేహం తీరిపోయిన తర్వాత దీనికి కూడా ఇంకొక దేహం ప్రాప్తమవుతుంది. ధీరస్తత్ర న ముహ్యతి, ధీరులైన వాళ్ళు వివేకవంతులు నా ముహ్యతి, దీనిని గురించి కలవరపడరు అని చెప్తున్నారు. సో మన దేహధారి ఈ దేహంలో బాల్యం నుంచి యవ్వనానికి, యవ్వనం నుంచి ముసలితనానికి క్రమంగా ఎలా అయితే మనం సాగిపోతుందో అలాగే మరి దేహాంతర సమయంలో, మరణ సమయంలో జీవాత్మ కూడా ఇంకొక దేహంలోకి ప్రవేశిస్తుంది అని చెప్తున్నారు. సో వివేకవంతులు ఈ విషయంలో ఆందోళన పడరు. అంటే ఈ శరీరాన్ని వదిలి ఇంకొక శరీరంలోకి వెళ్తుంది. ఆత్మ
ఆత్మకు చావు లేదు అన్న విషయం ఇక్కడ చెప్తున్నారు. అందుకే నువ్వు గాని నేను గాని ఇక్కడ కనపడే ఈ రాజులందరూ, ఇక్కడ ఉన్న వీళ్ళందరూ కూడా ఇప్పుడు ఉంటారు, ముందు ముందు ఉండబోరని లేదు, ఇదివరకు లేరు ఇప్పుడే ఉన్నారు అని అనుకోవడానికి లేదు. వాళ్ళు ఇదివరకు ఉన్నారు, ఇప్పుడు ఉన్నారు, ఈ ముందు ముందు కూడా ఉంటారంటే ఆత్మకు చావు లేదు, అది కంటిన్యూ అవుతూ ఉంటుంది అని చెప్పి ఇలా మన దేహం ఎలా అయితే బాల్యం నుంచి మరి యవ్వనానికి, యవ్వనం నుంచి ముసల్తనానికి వస్తూ మారిపోతూ ఉంటుందో, ఈ జీవాత్మ కూడా ఒక దేహంలోంచి ఇంకొక దేహంలోకి ప్రవేశిస్తుంది. కాబట్టి వివేకవంతులు ఈ విషయం తెలిసి వాళ్ళు ఆందోళన పడరు. ఇక్కడ ఆత్మ అనేది చూసాము, అది ఒక శరీరం నుంచి ఒక శరీరంలోకి వెళ్తుంది ఈ శరీరం పోయిన తర్వాత అన్నది చూసాం. సో ఇప్పుడు శరీరం ఏమిటి అన్నది చూస్తే, శరీరం అనేది పంచభూతాలతో తయారైంది. ఈ అందుకే పాంచభౌతికం అనే మాట మీరు వినే ఉంటారు. ఈ శరీరం పాంచభౌతికం అంటూ ఉంటారు. ఈ పాంచభౌతికం అంటే ఏమిటి? పంచభూతాలతో తయారైనది శరీరం. ఏమిటా పంచభూతాలు? అగ్ని, నీరు, భూమి, ఆకాశం, వాయువు. సో ఇంగ్లీష్ లో ఎర్త్, ఫైర్, వాటర్, స్కై, ఎయిర్ అని చెప్తాము. ఈ ఏదైనా మన బాడీయే కాదు, ఈ ప్రపంచంలో ఆకారం అనేది దేనికైనా ఉంది, మన కంటి ముందు ఒక ఆకారం కనపడుతుంది అంటే, ఒక మనిషి అయినా, జంతువు అయినా, పక్షి అయినా, చెట్టు అయినా, పుట్ట అయినా, ఏదైనా సరే ఒక ఫామ్, ఒక ఆకారం కనిపిస్తోంది అంటే అది పంచభూతాలతో తయారైంది. ఇది ఒక ఇంపార్టెంట్ ఫ్యాక్ట్, గుర్తుంచుకోండి. సో ఈ పంచభూతాలతో, అలాగే మన బాడీ కూడా పంచభూతాలతో తయారైంది. సో ఇప్పుడు ఇక్కడ ఈ కురవాడు ఐబ్రో పార్ట్స్, బాడీ పార్ట్స్, కళ్ళు, చెవులు, ముక్కు, కాళ్ళు, చేతులు ఇవన్నీ ఉంటాయి మనందరికి. సో అతన్ని మనం ఈ మనిషి ఎవరు అంటే ఏం చెప్తాడు? ఈ మనిషి పలానా మనిషి అంటాము. ఇప్పుడు అతను ఏమంటాడు? నా కాళ్ళు, నా చేతులు, నా కళ్ళు అంటూ ఉంటాడు. అంతేగాని నేను కాళ్ళు, నేను చేతులు, నేను కళ్ళు అనడుగా. ఇవి నా యొక్క శరీరంలోని భాగాలు అంటున్నాడు. ఆ నా అనేది ఎవరు అని మనం ఆలోచిస్తే ఒక్క నిమిషం, అదే ఆత్మ. కాబట్టి ఆ ఆత్మ ఈ బాడీలో ఇప్పుడు ఇలా ఉంది, ఇది ఈ బాడీ అయిపోయిన తర్వాత వేరే బాడీలోకి వెళ్తుంది అని చెప్పారు. దానికి ఎగ్జాంపుల్ గా మనకి ఇక్కడ ఇవి చూపిస్తున్నారు. ఉదాహరణకి కారు డ్రైవర్ లేనిదే కారు నడవలేదు, ఆత్మ లేనిదే శరీరం పనిచేయదు అన్నట్లుగా. అలాగే పంజరంలో పక్షి బయటకు శరీరం ఉంటుంది, లోపల ఆత్మ ఉంటుంది అనేది ఇక్కడ మనకి కొన్ని ఎగ్జాంపుల్స్ చూపిస్తున్నారు. బట్ అక్కడ ఫస్ట్ ఐడియా అదనమాట. ఆత్మ అనేది దానికి చావు లేదు, అది నువ్వు ఈ శరీరం కాదు అన్నది చెప్తున్నారు. అది ఇంపార్టెంట్ పాయింట్. మనం ఆల్వేస్ ఈ శరీరంతో అసోసియేట్ అయిపోతాం. నేను అంటే ఈ శరీరం అనుకుంటాం కానీ మరి అందుకే మనం నేను కాళ్ళు, నేను చేతులు, నేను ముక్కు, నేను చెవులు అనడం లేదు కదా. ఆ నా ఎవరు? ఆ నా మన చేతులా, కళ్ళ, మన ముఖమా, ఎవరు నా? మన పేరా? అదా మన పేరా? మనం కాదే, ఏదో ఉంది. ఏమిటది? ఆత్మ. కాబట్టి ఈ ఆత్మ మనం ఎవరు అంటే ఈ బాడీ కాదు అనేది ఫస్ట్ లెసన్ అన్నమాట. భగవద్గీతలో భగవంతుడు చెప్పింది. ఈ ఆత్మకు చావు లేదనేది నెక్స్ట్ పాయింట్ చెప్పాడు. దేహినోస్మిన్ యథా, ఇంపార్టెంట్ శ్లోక. దేహినోస్మిన్ యథా దేహే కౌమారం యౌవనం జరా తథా దేహాంతర ప్రాప్తి ధీరస్తత్ర న ముహ్యతి. ఇక్కడ ఇంకా కన్ఫర్మ్ చేస్తున్నారు ఈ విషయం. దేహినోస్మిన్, ఇప్పుడు మనం ఇదే శ్లోకం చూసాం కదా. అలా బాల్యం నుంచి కౌమార్యం ఎలా అయితే అన్ని దశలు ముసల్తనానికి వెళ్తుందో ఈ దేహం, ఆత్మ కూడా ఒక దేహం నుంచి ఆ దేహం శిథిలం అయినాక ఇంకో దేహంలోకి వెళ్తుంది. మాత్రా స్పర్శాస్తు కౌంతేయ శీతోష్ణ సుఖ దుఃఖదా ఆగమాపాయినో నిత్య తాం స్థితిక్షస్వ భారత. మాత్రా స్పర్శాస్తు కౌంతేయ. మాత్ర అంటే ఏమిటంటే ఇంద్రియాలు, అంటే కళ్ళు, ముక్కు, చెవి, నోరు. మరి నిన్న బ్రీఫ్ గా చెప్పుకున్నాం.
సో ఆ ఇంద్రియాల వల్ల ఏం జరుగుతుంది అంటే మరి మనకు ప్రలోభాలు కలుగుతాయి. ఎందుకు? కళ్ళు ఏవేవో చూపిస్తూ ఉంటాయి, చూడగానే ఇదేదో బాగుందే, మనం కొనుక్కుంటే బాగుండు అనే ఇది. చెవులు ఏదైనా వింటే అబ్బో ఇదేదో వినడానికి బాగుందే, మళ్ళీ విందాము. నోరు మరి నిన్న చెప్పుకున్న రుచికరమైన పదార్థం తింటే ఇది బాగుందే, ఇంకొక కేక్ తిందాము, లేదా ఇంకొక లడ్డు తిందాము అనిపిస్తుంది. సో ఇంద్రియాలు ఏం చేస్తున్నాయి? ఈ మాత్ర అంటే ఇంద్రియాలు, ఈ మాత్రా స్పర్శాస్తు అంటే ఈ మాత్రాలతో కాంటాక్ట్ ఉన్నప్పుడు కౌంతేయ, ఇంద్రియాలతో మనకి కాంటాక్ట్ ఉన్నప్పుడు మనకు ఏం జరుగుతుందంటే శీతోష్ణ సుఖ దుఃఖద అంటే మనకి ఫీలింగ్స్ అన్ని కలుగుతున్నాయి. ఏది? దుఃఖం అని, సుఖం అని ఫీలింగ్స్ ఎందుకు వస్తున్నాయి? ఇంద్రియాలతో మనకున్న స్ట్రాంగ్ కనెక్షన్ వల్ల. ఎంతసేపు మనం ఇంద్రియాలతోనే కనెక్ట్ అయి ఉంటున్నాం కానీ ఇంద్రియాతీతంగా ఉన్నటువంటి భగవత్ శక్తి మీద మనకు లేదు. ఈ బాహ్య ప్రపంచపు ఇంద్రియాల మీదే మన దృష్టి ఉంటుంది. కాబట్టి ఈ ఇంద్రియాలతో కనెక్షన్ వల్లే ఈ సుఖ దుఃఖ ఫీలింగులు వస్తున్నాయి. ఇవి మనకి చలి, వేడి, సుఖము, దుఃఖము అనేవన్నీ కలిగించేది ఎవరు అంటే ఇంద్రియాలతో కాంటాక్ట్ ఉండటం వల్ల. మాత్రా స్పర్శాస్తు అని చెప్తున్నారు. ఇవి ఎలాంటివి అంటే ఈ సుఖ దుఃఖాలు ఆగమాపాయినో నిత్యము వస్తూ పోతూ ఉంటాయి. ఇవి ఏది? ఈ సుఖ దుఃఖాలు. తాం స్థితిక్షస్వ భారత. కాబట్టి మనం వాటిని తట్టుకోవడం నేర్చుకోవాలి అని చెప్తున్నారు. కాబట్టి సుఖ దుఃఖాలు అనేవి ఎలా ఉంటాయి అంటే శీతోష్ణాలు. చలికాలం, వేడికాలం ఎలా అయితే వస్తూ పోతూ ఉంటాయో, మరి ఎప్పుడు చలికాలం ఉండదు, ఎప్పుడు వేసవికాలం ఉండదు, వస్తూ పోతూ ఉంటాయి. అలాగే సుఖ దుఃఖాలు కూడా ఏది నిత్యంగా ఉండదు. సుఖము నిత్యంగా ఉండదు, దుఃఖము నిత్యంగా ఉండదు. ఏదైనా వస్తుంది, కొన్నాళ్ళు ఉంటుంది, పోతుంది. కాబట్టి ఆ విషయాన్ని గుర్తుంచుకో. ఈ ఎలాంటివి సుఖ దుఃఖాలు ఎండాకాలం, చలికాలం లాగా వచ్చి ఆగమాపాయనో నిత్యము వస్తూ పోతూ ఉంటాయి. కాబట్టి తాం స్థితిక్షస్వ భారత, భరత వంశుడైన అర్జున, నువ్వు వీటిని ఓర్చుకోవటం నేర్చుకోవాలి అని చెప్తున్నారు. ఇవి అసలు ఎందుకు కలుగుతున్నాయి నీకు సుఖ దుఃఖాలనే ఫీలింగ్లు అంటే ఇంద్రియాలతో నీకున్న కనెక్షన్ వల్ల నీకు ఈ ఫీలింగ్స్ వస్తున్నాయి, సుఖ దుఃఖాలు అని చెప్తున్నారు. ఆ ఇంద్రియాలతో వచ్చే ఫీలింగ్స్ క్లుప్తంగా చెప్పుకున్నాం. ఏది? మరి ఏదైనా చూస్తే వెంటనే కావాలనే ప్రలోభం, అవి మనకి ఇన్ఫర్మేషన్ అందిస్తే దాని గురించి ఆలోచిస్తున్నాం, ఆ కోరిక కలిగిపోతుంది. ఇదేదో అందంగా ఉంది, ఈ వస్తువు చాలా కంఫర్టబుల్ గా ఉంది, ఈ సోఫా, ఇది కొనుక్కుంటే బాగుండు, వెంటనే ఒక కోరిక పుడుతుంది. అది అక్కడ అర్థం అనమాట. మాత్రా స్పర్శాస్తు ఇంద్రియాల ప్రలోభం వల్ల కొనుక్కోలేకపోయాం అనుకోండి, అదే 10,000 ఉంది, మన దగ్గర 8,000 5,000 ఉన్నాయి, వెంటనే దుఃఖం. అయ్యో ఈ సోఫా ఎంతో బాగుంది, కొనుక్కుందాం అంటే డబ్బులు లేవు కదా అని. ఆ తర్వాత ముందు ఇమ్మీడియట్ థాట్ అది, ఆలోచించిన కొద్దికి దుఃఖం. ఇదేమిటి నా జీవితం ఇలా అయింది, ఎంత కష్టపడ్డా డబ్బులు సరిపోవడం లేదు అంటూ మరి ఆ డబ్బులు ఇచ్చే పక్క వాళ్ళ మీద కోపము, తల్లిదండ్రులు అవనివ్వండి, మరి స్పౌస్ అవనివ్వండి, ఇంకెవరన్నా అవనివ్వండి, ఇవ్వాల్సిన వాళ్ళు ఇవ్వకపోతే మనకి ఇంతే చేస్తారా, ఎప్పుడు కష్టపడుతున్నా కావలసిన చిన్న వస్తువు కూడా కొనుక్కోలేకపోతాం అనే ఇలా చైన్ రియాక్షన్ లాగా నెగిటివ్ ఫీలింగ్స్ వచ్చేస్తుంది. పక్క వాళ్ళు కొనుక్కున్నారనే ఈర్ష్య, మనకు లేదు వాళ్ళు కొనుక్కున్నారని, ఆల్ బ్యాడ్ క్వాలిటీస్ వచ్చేస్తాయి. కామం అనే ఒక్క దాంతో మొదలయ్యి ఆ కోరికతో, ఆ తర్వాత కామ క్రోధ లోభ మోహ మద మాత్సర్యాలు, అరిషడ్వర్గాలు 6 చెడు గుణాలు కూడా కామంతో స్టార్ట్ అవుతాయి, ఆ కోరికతో స్టార్ట్ అవుతాయి. సో అన్నీ వచ్చేస్తాయి. మోహం, మదం, మాత్సర్యం అంటే జలసి, అన్నీ వచ్చేస్తాయి. కాబట్టి ఇవన్నీ ఇంద్రియ కాంటాక్ట్ వల్లే నీకు అసలు ఎందుకు దుఃఖం వచ్చింది? సోఫా, ఇది చిన్న ఎగ్జాంపుల్. అలాంటివి జస్ట్ అది ఫీలింగ్ పాయింట్ ఏమిటన్నది చెప్పడానికి చెప్పా. సోఫా కొనుక్కోకపోతే నాకు దుఃఖం లేదా అనుకుంటాం, సోఫా కాకపోతే ఇంకొకటి ఏదో ఉంటుంది అక్కడ, లేదంటే ఇంకేదో నీ పని ఏదో అవ్వాలి, వాళ్ళు మెచ్చుకోవాలి, వీళ్ళు మెచ్చుకోవాలి, అది ఏదో అవ్వకపోతే ఇంకేముందని దుఃఖం. నేను ఇంత కష్టపడి చేస్తే ఎవరు మెచ్చుకోలేదు అనే దుఃఖం. ఎందుకు వచ్చిందా దుఃఖం? మెచ్చుకోవాలి అనే కోరిక మనకు కలగబట్టి, మన పని మనం చేసాము, ఇంకంతే, ఎవరేమనుకున్నా మనం చేయగలిగింది ఇది నా బాధ్యత అనుకుని చేస్తే మనకి ఏ ఫీలింగ్ ఉండదు.
అవన్నీ తర్వాత మళ్ళీ వివరంగా చూస్తాం. బట్ ఇక్కడ ఇంతవరకు తెలుసుకోవాల్సింది ఏమిటంటే అవి వస్తూ పోతూ ఉంటాయి, ఇంద్రియ స్పర్శ వల్లే ఈ ఫీలింగ్స్ కలుగుతున్నాయి, సుఖం దుఃఖం అనేది చెప్తున్నారు. సో ఇంద్రియ స్పర్శాలతో మనకు సుఖ దుఃఖాలు కలగడం ఏమిటనే డౌట్ వస్తుంది కాబట్టి ఎగ్జాంపుల్స్ చెప్పాను. అవి ఇప్పుడు దానివల్ల మనకు ఆ ఫీలింగ్స్, ఓ ఇంత దుఃఖం వచ్చేసింది నాకు, ఎందుకు? నువ్వు కావాల్సింది ఏదో నువ్వు కొనుక్కోలేకపోయావు, లేదా నీకు కావాల్సింది నువ్వు అనుకున్నట్లు జరగలేదు, అవతల వాళ్ళు నిన్ను పొగడలేదు, ఇది బాగుందా అనలేదు, దాంతో దుఃఖము. సమ్ ఎగ్జాంపుల్స్ విషయం అర్థం అవుతాను. ఆ తర్వాత నెక్స్ట్ ఇంకేమంటున్నారు, ఆత్మ గురించి ఇంకా చెప్తున్నారు. న జాయతే మ్రియతే వా కదాచిత్ నాయం భూత్వా భవితా వా న భూయః అజో నిత్య శాశ్వతోయం పురాణో నా హన్యతే హన్యమానే శరీరే. ఆత్మకు న జాయతే మ్రియతే, పుట్టుక లేదు, మరి మృత్యువు లేదు, మరి అది నాయం భూత్వా భవితావాన భూయ, ఇంతకు ముందు పాస్ట్ లో లేదు, ఫ్యూచర్ లో ఉండదు అని లేదు, ఎప్పుడు ఉంటుంది అనేది. ఒకప్పుడు ఉండదు, ఒకప్పుడు ఉంది అనేది లేదు, ఎప్పుడు ఉంటుంది. అజో అంటే పుట్టుక లేనిది, ఇది నిత్యమైనది, శాశ్వతమైనది. ఓయం పురాణం, పురాతనమైనది, మరి ఎప్పటి నుంచో ఉన్నది, దీనికి పుట్టుక లేదు, మృత్యువు లేదు. నా హన్యతే అనేది ఇది హతమార్చబడదు, హన్యమానే శరీరే, శరీరం పోయినా ఆత్మ ఎక్కడికి పోదు. ఇది కూడా వెరీ ఇంపార్టెంట్ శ్లోక. కాబట్టి ఆత్మకు పుట్టుక చావు అనేవి లేవు, ఒకప్పుడు ఉంది ఇంకొకప్పుడు ఉండదు అనేది లేదు. ఇది అజో అంటే పుట్టుక లేనిది, నిత్యమైనది, శాశ్వతమైనది, పురాతనమైనది. అజో నిత్య శాశ్వతోయం పురాణం. ఆత్మ యొక్క మెయిన్ లక్షణాలు ఈ లైన్ లో చెప్పేశారనమాట. అది నిత్యమైనది, శాశ్వతమైనది, పురాతనమైనది, పుట్టుక లేనిది. అజ అంటే పుట్టుక లేనిది. నా హన్యతే హన్యమానే శరీరే, శరీరం పోయిన ఆత్మ ఎక్కడికి పోదు అని ఈ శ్లోకాలు చెప్పారు. నెక్స్ట్, వాసాంసి జీనాని యథా విహాయ నవాని గృహ్ణాతి నరోపరాణి తథా శరీరాణి విహాయ జీనాన్య అన్యాని సంయాతి నవాని దేహి. వాసాంసి జీర్ణాని, జీర్ణమైపోయిన బట్టలు యథా విహాయ, ఏ రకంగా అయితే వదిలిపెడతామో, మళ్ళీ నవాని గృహ్ణాతి నరోపరాణి, పాడైపోయిన బట్టలు తీసేసి మనుషులు కొత్త బట్టలు ఎలా వేసుకుంటారో, తథా శరీరాన్ని, అలాగే శరీరం జీర్ణం అయిపోయిన తర్వాత అన్యాని సంయాతి, వేరే శరీరం, నవాని దేహి, ఒక నవ్య దేహాన్ని మీట్ అవుతుంది ఆత్మ, అంటే నవ్య దేహాన్ని స్వీకరిస్తుంది. మనిషి చిరిగిపోయిన పాత బట్టలు మనం ఎలా అయితే వదిలిపెట్టేసి క్రొత్త బట్టలు వేసుకుంటామో, ఈ ఆత్మ కూడా కృషించిన శరీరాలు వదిలి కొత్త శరీరాన్ని స్వీకరిస్తుంది. ఇక్కడ ఈ చిత్రంలో ఈ సైకిల్ చూపిస్తున్నారనమాట. ఆత్మ చిన్న బేబీగా అవ్వటం, అది మరి ఈ స్టేజెస్, బాల్యం, కౌమార్యం, యవ్వనం, మరి తర్వాత అడల్ట్ స్టేజ్, వృద్ధాప్యం, తర్వాత మరణం, ఆ తర్వాత మళ్ళీ ఆత్మ మళ్ళీ ఇంకొక బాడీలోకి వెళ్ళటం. సో ఇక్కడ ఈ బొమ్మకు అర్థం ఏమిటేమిటో జీవరాశులు, ఆ తర్వాత జంతువులు, ఆ తర్వాత మనిషి కనిపిస్తున్నాయి. అంటే 84 లక్షల జీవరాశుల జన్మ అయిన తర్వాత మానవ జన్మ వస్తుంది అని చెప్తారు. అందుకని ఈ బొమ్మని ఇక్కడ చూపిస్తున్నారు. నైనం చిందంతి శస్త్రాణి, ఇంకా ఆత్మ గురించి చెప్తున్నారు, ఆత్మ లక్షణాలు చెప్తున్నారు. నైనం చిందంతి శస్త్రాణి నైనం దహతి పావకః న చైనం క్లేదయంత్యాపో న శోషయతి మారుతః. నైనం చిందంతి శస్త్రాణి, ఏ శస్త్రాలతో, అస్త్రాలతో, ఆయుధాలతో ఈ ఆత్మను నువ్వు ముక్కలు చేయలేవు. ఏ ఆయుధం కూడా ఆత్మను ముక్కలు చేయలేదు. నైనం దహతి పావకః, పావక అంటే అగ్ని, ఈ అగ్ని కూడా ఈ ఆత్మను దహించలేదు. నా చైనం క్లేద యంతి ఆపో, ఆపో అంటే నీరు, నీరు దీనిని తడపలేదు. నా శోషయతి మారుతః, మారుత అంటే వాయువు, వాయువు దీనిని ఆరబెట్టలేదు. సో ఏంటి, ఆత్మను ఆయుధాలు, ఏ ఆయుధము ముక్కలు చేయలేదు, అగ్ని దహించలేదు, నీరు దానిని తడపలేదు. నీరు తడపని వస్తువు ఏదైనా ఉంటుందా? ఆత్మను నీరు కూడా తడపలేదు. మరి తడిచిన దానికి గాలి తగిలితే ఆరిపోతుంది. ఈ ఆత్మను వాయువు కూడా ఆరబెట్టలేదు అని చెప్పి దాని యొక్క స్పెషల్ లక్షణాలను ఇక్కడ వివరించారు, ఆత్మ యొక్క లక్షణాలు.
అంటే మరి నేను వాళ్ళని చంపుతానంటున్నాడు కదా, నువ్వేదో బాడీ చంపుతావు, మనం బాడీయా, మనం ఆత్మ. ఈ ఆత్మని నీ ఏ ఆయుధాలు ముక్కలు చేయలేవు, ఏ అగ్ని కాల్చలేదు, ఏ నీరు తడపలేదు, ఏ వాయువు దాన్ని ఆరబెట్టలేదు అని చెప్పి ఆత్మ లక్షణాలు చెప్తే, ఈ ఆత్మ సైజు కూడా ఇక్కడ భాష్యంలో చెప్తారు. వెంట్రుక యొక్క కొస్సలో, ఆ చిన్న కొస్స భాగంలో 10,000వ వంతు, కొస్సే కొంచెం ఉంటుంది, దాంట్లో 10,000వ వంతు అంటే ఇంకా ఎంత చిన్నదో మనం ఆలోచించుకోవచ్చు. జాతస్య హి ధ్రువో మృత్యు ధ్రువం జన్మామృతస్య చ తస్మాత్ అపరిహార్యేతే నత్వం శోచితుమర్హసి. జాతస్య హి ధ్రువో మృత్యు, పుట్టిన తర్వాత ఎవరికైనా ధ్రువం, గ్యారంటీ ఏమిటి? మృత్యు, అంతే కదా. పుట్టిన ప్రతివాడు గిట్టక తప్పదంటారు. మరి ఎవరుంటారు పర్మనెంట్ గా? పుట్టినప్పుడు ఎవరైనా పోవలసిందే ఎప్పుడో అప్పటికి. అలాగే ధ్రువం జన్మ మృతస్య చ, అలాగే జన్మ కూడా గ్యారంటీ పోయిన తర్వాత. పుట్టిన తర్వాత పోవడం ఎంత గ్యారంటీయో, పోయిన తర్వాత మళ్ళీ పుట్టడం కూడా అంతే గ్యారంటీ అంటున్నారు. తస్మాత్, కాబట్టి అపరిహార్యేతే, నువ్వు ఏమి చెయ్యలేని విషయం, ఇది జరుగుతుంది, ఇది తప్పనిసరి అయిన విషయం కాబట్టి నత్వం శోచితుం అర్హసి, దీని గురించి నువ్వు దుఃఖించవద్దు. ఇది జరిగేదే ఎలాగూ, ఇది తప్పనిసరైనది కాబట్టి దీని గురించి ఎందుకు దుఃఖిస్తావు? పుట్టిన వాడికి మరణం తప్పదు, మరణించేవాడు మళ్ళీ పుట్టక తప్పదు. కాబట్టి ఈ అనివార్యమైన దానికోసం నువ్వు దుఃఖించొద్దు అని చెప్తున్నారు. ఈ సైకిల్ మళ్ళీ ఇక్కడ చూపిస్తున్నారు. ఇవి ఏమిటి అంటే ఇంద్రియాలు, వీటి ప్రభావం అన్నమాట. అది కూడా తర్వాత చూస్తాం ఇంకా వివరంగా. దేహి నిత్యమవధ్యోయం దేహే సర్వస్య భారత తస్మాత్ సర్వాణి భూతాని నత్వం శోచితుమర్హసి. సో అర్జున, అన్ని దేహాల్లో ఉండేటటువంటి ఆత్మకు చావు అనేదే లేదు, నిత్యము ఉండేటటువంటి ఈ ఆత్మకు, దేహంలో ఉన్న ఆత్మకు చావు అనేది లేదు. తస్మాత్ సర్వాణి భూతాని, అందుకని అన్ని ప్రాణుల గురించి నత్వం శోచితుం అర్హసి, ప్రాణులందరి గురించి నువ్వు శోకించాల్సిన అవసరం లేదు. ఎందుకంటే ఈ అన్ని శరీరాల్లో ఉన్న ఈ ఆత్మకు, అంటే ఇక్కడ 2 పాయింట్లు, అన్ని శరీరాల్లో ఆత్మ ఉన్నది, మనం ఆత్మే, మన శరీరం కాదు అన్నది ఒకటి, అందరిలోనూ ఉంది ఆత్మ అన్నది ఒకటి, ఈ ఆత్మకు చావు లేదు అన్నది 2వ పాయింట్. కాబట్టి నువ్వు ఈ ప్రాణులందరి గురించి దుఃఖించవలసిన అవసరమే లేదు. వాళ్ళు ఏదో పోతారనుకుంటున్నావు నువ్వు, ఆ ఆత్మ ఎక్కడికి పోదు అని చెప్తున్నాను. సో ఇక్కడ అర్థం ఏమిటంటే, మనిషి పోయినా ఆత్మ రైజ్ అయ్యి ఇంకొక చోటుకి వెళ్తుంది. సరే, ఇక్కడ ఆత్మ ఆత్మ అంటున్నాం, మరి బాడీకి, మనం బాడీ కాదు ఆత్మ అంటున్నాం. బాడీ మరి మనం ఉన్నన్నాళ్ళు ఈ బాడీని ఉపయోగించుకోవాలి, ఈ ఆత్మ జ్ఞానాన్ని పొందటానికి అవసరం కాబట్టి ఈ బాడీకి మరి ఫుడ్, ఆహారం సరైన టైంకి ఇస్తే బాడీ పనిచేస్తూ ఉంటుంది. అలాగే మరి ఆత్మకు కూడా ఫుడ్ కావాలి కదా. ఏమిటి ఆత్మ ఫుడ్? ఫుడ్ ఫర్ సోల్ ఏమిటి అంటే భగవన్నామము. అప్పుడు మనం ఆత్మను తెలుసుకోవచ్చు అని చెప్తున్నారు. ఆత్మకు ఫుడ్ హరేర్నామ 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 ఇవ కేవలం, అంటే హరినామమే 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 కేవలం. కలౌ, కలియుగంలో నాస్త్యైవ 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 గతిర్ అన్యథా. కలౌ, కలియుగంలో నాస్త్యైవ నాస్త్యైవ నాస్త్యైవ, లేదు లేదు లేదు, ఏమిటి లేదు? గతి, వేరే గతి, అన్యథ, వేరే గతి లేదు అని చెప్పి మనకు కలిసంతరణ ఉపనిషత్తులు కూడా ఉన్నది. సో అది ఇక్కడ హరినామం తప్ప ఈ కలియుగంలో వేరే మార్గం లేదు భగవంతుణ్ణి పొందటానికి అని దాని అర్థం. కాబట్టి మనం ఇక్కడ కూడా పంజరం, పక్షి అని చూసాం. మన ఆత్మ పక్షి అయితే ఇది చుట్టూ ఉన్న పంజరం మన బాడీ అనుకుంటే, మరి పంజరం క్లీన్ చేస్తే సరిపోదు, బాడీ క్లీన్ చేసుకుంటే ఆత్మను మనం తెలుసుకోవాలి అంటే మరి ఆ హరినామం అనేది దాని ఆహారం అది అని చెప్తున్నారు. హతో వా ప్రాప్స్యసి, ఇప్పుడు ఇంతవరకు ఆత్మజ్ఞానం గురించి చెప్పారు. ఇప్పుడు కర్మ ఏమిటి, నీ స్వధర్మం ఏమిటి అనేది కర్మయోగం నెక్స్ట్ చాప్టర్ లో చక్కగా డీటెయిల్డ్ గా చూస్తాం. నెక్స్ట్ 2 chapters లో వెరీ ఇంపార్టెంట్, మనం రోజువారీ ప్రాక్టీస్ చేయవలసింది ఈ కర్మయోగం. కాబట్టి హతో వా ప్రాప్స్యసి స్వర్గం జిత్వా వా భోక్ష్యసే మహీం తస్మాద్ ఉత్తిష్ఠ కౌంతేయ యుద్ధాయ కృత నిశ్చయః. హతో వా ప్రాప్స్యసి స్వర్గం అంటే మరణించావా, నీకు స్వర్గం ప్రాప్తిస్తుంది.
జిత్వావా భోక్షసే మహిం, ఒకవేళ జయించావనుకో, జిత్వా అంటే జయించావే అనుకో, భోక్షసే అనుభవించు, దేన్ని, మహిం అంటే భూమి అంటే రాజ్యాన్ని, ఒకటే స్వర్గానికి వెళ్తావు, ఉన్నావంటే రాజ్యాన్ని అనుభవించు. తస్మాత్ కాబట్టి ఉత్తిష్ట కౌంతేయ, లేచి నుంచో, కూర్చుండిపోయాడుగా నేనేం చేయలేనని, లే కౌంతేయ, యుద్ధాయ కృతనిశ్చయ, కృతనిశ్చయంతో యుద్ధం చేయాలని లేచి నిలబడు. ఎందుకు, నువ్వు క్షత్రియ, నీ స్వధర్మం ఇది. ఇక్కడ స్వధర్మం గురించి చెప్తున్నారనమాట. ఇది నీ డ్యూటీ. ఏమిటి నీ డ్యూటీ? సోల్జర్వి నువ్వు, క్షత్రియుడివి. క్షత్రియుడు డ్యూటీ ఏమిటి? రాజ్యాన్ని, ప్రజల్ని కాపాడటం. నీకు ఇప్పుడు నీ రాజ్యాన్ని నువ్వు కాపాడుకోవాలి, అది నీ బాధ్యత. క్షత్రియుడిగా నీ బాధ్యత నువ్వు చేయకపోతే నువ్వు నీ కర్మను సరిగ్గా చేయనట్లే లెక్క. మరి సోల్జరు వెళ్ళి యుద్ధంలో నేను చంపలేను అని వెనక అక్కడ నుంచుంటే ఇంకా అతను జాబ్ కరెక్ట్ గా చేసిన వాడు ఎలా అవుతాడు? అక్కడ తప్పదు అతనికి, అతని యొక్క స్వధర్మం నెరవేర్చడానికి అతను అక్కడ చంపవలసిందే. అలాని బయటకు వచ్చిన తర్వాత రోడ్డు మీద ఎవరినో పట్టుకుని చంపితే మరి అది కరెక్ట్ కాదు, అదే సోల్జర్. సో ఆ టైంలో, సమయంలో నువ్వు చేయవలసిన పని, నీ ధర్మం, నీ రాజ్య సంరక్షణ నీ ధర్మం కాబట్టి క్షత్రియుడిగా నువ్వు చెయ్యాలి అని చెప్పారు. చేసిన తర్వాత ఏం జరిగితే అది, పోయావంటే స్వర్గానికి వెళ్తావు, ఉన్నావంటే రాజ్యాన్ని అనుభవించు, జయించావంటే అని చెప్పి స్వధర్మం గురించి చెప్తారు. ఈ స్వధర్మం అనేది చాలా ఇంపార్టెంట్. కర్మయోగాలు మనం నెక్స్ట్ చాప్టర్స్ లో చూస్తాం, ఇక్కడ బ్రీఫ్ గా చూస్తున్నాం. తర్వాత అదే ఇక్కడ చెప్తున్నారు, ఈ స్వధర్మం ఎంత ఇంపార్టెంట్ ఏమిటి అనేది. ఏషా తే విహితా సాంఖ్యే బుద్ధిర్యోగే త్విమాం శృణు, బుద్ధ్యా యుక్తో యయా పార్థ కర్మబంధం ప్రహాస్యసి. సో ఇప్పటి వరకు నేను నీకు ఆత్మజ్ఞానం, సాంఖ్యయోగం, ఆత్మతత్వం అంతా నీకు వివరించాను. ఇప్పుడు ఈ ఫలాపేక్ష లేని కర్మ రూపంలో ఉన్న ఈ బుద్ధియోగం విశదీకరిస్తున్నాను. ఆ కర్మయోగం యొక్క మెయిన్ పాయింట్ ఏంటంటే, నీ డ్యూటీ నువ్వు చెయ్యి, ఏ దాని నుంచి ఏదొచ్చినా సరే సమత్వంతో ఉండు. ఇప్పుడు నువ్వు యుద్ధం చెయ్యి, జయించావో జయిస్తావు, రాజ్యం వస్తుంది, పోతావా స్వర్గానికి వెళ్తావు, ఏదైతే అది అవుతుంది, ముందు నా బాధ్యత నేను చెయ్యాలి, ఇది నా బాధ్యత అనే భావంతో ఉండగలగటం. అలాగే మనం ఏదైనా ఎగ్జాంపుల్ మనకు అర్థమయ్యేటట్టు చెప్పాలంటే, ఒక చిన్న ఏ పని చేసినా మన బాధ్యత అనుకుని కరెక్ట్ గా చేసి, ఆ తర్వాత ఆ పని నుంచి ఏ రిజల్ట్ వచ్చినా మనం సమత్వంతో ఉండగలగటం. ఉదాహరణకు ఒక ప్రమోషన్ రావాలి, దానికోసం ప్రమోషన్ కాదు, ఒక ప్రాజెక్ట్ చేయాలి. అయితే ప్రాజెక్ట్ చేస్తే, బాగా చేస్తే ప్రమోషన్ వస్తుంది. సో నీ బాధ్యత ఏమిటి? అసలు ప్రమోషన్ కాదు, ముందు ఆ ప్రాజెక్ట్ ని కరెక్ట్ గా చెయ్యి. ప్రమోషన్ వస్తే గర్వపడొద్దు, ఎగిరిపోవద్దు, నేను బ్రహ్మాండంగా చేశాను కాబట్టి నాకు వచ్చింది అని గర్వం వద్దు. ఒకవేళ రాకపోతే ఇంత కష్టపడి చేస్తే ఇదా, నాకు చివరికి రానే లేదు అని కృంగిపోవద్దు. ఏదెలా ఉన్నా నువ్వు సమత్వంతో ఉండటం నేర్చుకో. నా డ్యూటీ నేను కరెక్ట్ గా చెయ్యాలి అని, అది కర్మయోగం యొక్క సిద్ధాంతం. అలా ఉంటే ఏం జరుగుతుంది, అలా ఉండటం వల్ల లాభం ఏమిటి అంటే, అదే బుద్ధి యోగం అనుకుంటుంటారు. బుద్ధ్యాయుక్తో యయా పార్థ, ఈ బుద్ధితో గనక నువ్వు గనక చేసావంటే కర్మబంధం ప్రహాస్యసి. ఇంపార్టెంట్ పాయింట్. నువ్వు ఇలాంటి అండర్స్టాండింగ్ తో, అవగాహనతో గనక ఏ పనైనా చేసినట్లయితే నువ్వు కర్మబంధాల నుంచి విముక్తి పొందుతావు. కర్మబంధాల నుంచి విముక్తి పొందుతావు అన్న మాటకు అర్థం ఏమిటి అంటే, మళ్ళీ కర్మబంధాలు ఉంటేనే మళ్ళీ పుడతావు. అదే నువ్వు ఆత్మ వేరొక శరీరాన్ని స్వీకరిస్తుంది, కానీ ఆ కర్మ బంధం గనక లేకపోతే అప్పుడు నువ్వు, నీ ఆత్మ భగవంతుడిని చేరుకుంటుంది అని అర్థం. సో ఈ జనన మరణ చక్రంలో ఇలా ఒక ఆత్మ వన్ బాడీ నుంచి ఇంకో బాడీలోకి తిరుగుతూ ఉండటం ఆపుకుని భగవంతుడిని చేరుకోవాలంటే ఈ కర్మ బంధాలు లేకుండా ఉండాలి. ఈ జన్మ ఎందుకు వచ్చిందంటే, ప్రీవియస్ జన్మ కర్మను బట్టి వచ్చింది. మంచి పనులు చేస్తే మంచి జన్మ, మంచి ఉంటుంది, చెడు పనులు చేసినప్పుడు దాని ఎఫెక్ట్ ఉంటుంది. మన పనులను బట్టి మనకి రిజల్ట్ గ్యారంటీ అన్నది మనం ఇక్కడ తెలుసుకోవాల్సిన విషయం. నేహాభిక్రమనాశోస్తి ప్రత్యవాయో న విద్యతే, స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్. వెరీ ఇంపార్టెంట్ పాయింట్, మనం తెలుసుకోవటానికి కూడా ఇంపార్టెంట్ పాయింట్. ఇవన్నీ విన్న తర్వాత, అమ్మో ఈ బంధం లేకుండా ఈక్వానిమిటీతో మనం ఎక్కడ చేస్తాం, ఏదైనా చేస్తే లాభం వస్తే మరి ఆనందించకుండా ఉంటామా, నష్టం వస్తే దుఃఖించకుండా ఉంటామని వెంటనే మనందరికీ వస్తుంది ఫీలింగ్.
ఇదంతా సాధన, స్లోలీ ప్రాక్టీస్ చేయాలి. అందుకని ఇక్కడ ఏం చెప్తున్నారో తెలుసా, ఈ కర్మయోగాన్ని ప్రారంభించి పూర్తిగా చేయలేకపోయినా, అంతటి స్టేజ్కి, అంత సమత్వానికి రాలేకపోయినా, స్వల్పమప్యస్య ధర్మస్య, కొద్దిగా అయినా నువ్వు ఈ మార్గంలో ఉన్నావంటే, ఈ మార్గాన్ని అవలంబించావంటే, త్రాయతే మహతో భయాత్, మహాభయాన్ని నుంచి విడుదలవుతావు అని చెప్తున్నారనమాట. సో అది ఇక్కడ ఈ కర్మయోగం అనేది మనం ప్రాక్టీస్ చేయటంలో మనకు వచ్చేటటువంటి రిజల్ట్ అని ఇక్కడ అర్థమవుతుంది. వ్యవసాయ ఆ తర్వాత ఇంకా చెప్తున్నారు, దీనికి ఈ సాధన ఈ రకంగా మనం ఉండాలి అంటే అసలు ఎలా ఉండాలి మన మెంటాలిటీ అంటే, మరి ముందు శ్రద్ధ అనేది ఉండాలి. అది వ్యవసాయాత్మిక బుద్ధి ఏకేహ కురు నందన, బహుశాఖాహి అనంతాశ్చ బుద్ధయో అవ్యవసాయిన. వ్యవసాయాత్మిక బుద్ధి అంటే కృషి చేసే, ఆ శ్రద్ధతో పనిచేసే బుద్ధి, కష్టపడి శ్రద్ధగా ఈ సాధన చేయాలనే బుద్ధి ఉండాలి కురునందన. ఏకేహే, ఒక్క దాని మీద కాన్సన్ట్రేషన్ ఉండాలి. బహుశాఖాహి అనంతాశ్చ, ఎన్నో రకాల విషయాల్లో అనంతమైన డైరెక్షన్ లో వెళ్ళిపోతే నీ మైండ్, నీకు ఆ కాన్సన్ట్రేషన్ అనేది కుదరదు అంటున్నారు. బుద్ధయో అవ్యవసాయినాం, ఇక ఇలాంటి శ్రద్ధ లేనప్పుడు ఆలోచనలు పరిపరి విధాలు అన్నిటి మీదకి పోతూ ఉంటాయి. ఈ భక్తి మార్గంలో నిశ్చయంగా ఉన్న వాళ్లకు మనస్సు కూడా స్థిరంగా ఉంటుంది. వాళ్ళ లక్ష్యం ఒక్కటే, ఆత్మజ్ఞానం, భగవంతుణ్ణి చేరుకోవాలి. స్థిర సంకల్పం లేని వాళ్ళ ఆలోచనలు పరిపరి విధాల పరిగెత్తాయి. సో ఆ సంకల్పం అనేది ఉండాలి అని అందుకే అర్జునుడు మరి ద్రోణాచార్యుడు నేర్పించేటప్పుడు వీళ్ళందరికీ, పిల్లలకు, కౌరవ పాండవులకు అక్కడ పక్షి బొమ్మ చెట్టు మీద పెట్టి దాని కంటి మీద కొట్టాలంటే ఒక్కొక్కళ్ళని పిలిచి అడుగుతాడు, కొట్టండి, మీరు కొట్టే ముందు మీకు ఏం కనిపిస్తోంది అంటే, అన్ని చెట్టు ఆకులు కొమ్మలు ఆకాశం అన్ని కనిపిస్తున్నాయంటే, అలాంటి వాళ్ళు ఎవరిని బాణం వేయమన్నాడు. చివరికి అర్జునుడు వచ్చి, కొందరు పక్షి కనపడుతోంది అంటారు, వాళ్ళని కూడా వేయమండి. అర్జునుడు వచ్చి ఏం కనపడుతోందంటే, కన్ను తప్ప, పక్షి కన్ను తప్ప నాకేం కనపడడం లేదంటాడు. అంత ఫోకస్ తో చూస్తున్నాడు అనమాట. అప్పుడు అర్జునుడు ఓకే బాణం వేయి అంటాడు. వేసినప్పుడు అది తిన్నగా వెళ్ళి అక్కడ తగులుతుంది. అంటే ఆ ఫోకస్ ఉంటే గాని, అంత ఫోకస్ నువ్వు ఏ పనైనా సక్సెస్ఫుల్ గా చేయలేవు అని దాని అర్థం అన్నమాట. సో అది ఇక్కడ చెప్తున్నారు. ఆ కాన్సన్ట్రేషన్, స్థిర సంకల్పం ఉండదే మరి మైండ్ 10 డైరెక్షన్ లో వెళ్తే ఏది సాధించలేము. అలాంటిది ఈ భక్తి మార్గంలో ఆత్మజ్ఞానం, భగవంతుడి యొక్క పరంధామాన్ని పొందాలంటే ఇంకెంత స్థిరత్వం ఉండాలి బుద్ధిలో. యదా సంహరతే చాయం కూర్మోంగానీవ సర్వశః ఇంద్రియాణీంద్రియార్థేభ్య తస్య ప్రజ్ఞా ప్రతిష్ఠిత. సో ఈ తాబేలుని మీరు చూసే ఉంటారు. అది మరి అవసరమైనప్పుడు ఒక్కొక్కసారి తప్పదనుకున్నప్పుడు, డేంజర్ అనుకున్నప్పుడు దాని అవయవాలన్నీ ఆ చిప్పలోకి తీసుకువెళ్ళిపోతుంది ప్రొటెక్షన్ గా. మరి అవసరమైనప్పుడే బయటికి తీసుకొస్తుంది. అలాగే ఈ ఇంద్రియాలు మనకు ప్రలోభాలు కలిగిస్తున్నాయని చెప్పుకున్నాగా, కళ్ళు, ముక్కు, చెవి, నోరు, ఇవన్నీ ఇవి ప్రలోభాలు కలిగించకుండా మనం అంతర్గతంగా తిప్పుకోవాలి. ఎంతసేపు ఈ బయట ప్రపంచం అంటే కళ్ళు మూసుకుని ఎలా ఉంటాం, మరి కనిపించే విషయాల గురించి ఆలోచించకుండా ఉంటామా ఏమిటి అని మనకు వెంటనే మళ్ళీ ఒక ఆలోచన వస్తుంది. అది కాదు అర్థం. అంటే మన యొక్క ఆలోచన తీరును ఏ విధంగా మార్చుకోవడం ప్రారంభించాలి. ఈ జ్ఞానాన్ని కొంచెం అవగాహన చేసుకుంటున్నప్పుడు ఇవన్నీ కూడా టెంపరీ కాబట్టి, అలాగని మరి రోజు పనులు చేసుకోకుండా జీవించకుండా మనం ఎవలా ఉంటాం అని అనుకుంటాం. అన్ని వదిలేయమని ఎవరు అనడంలా. నీ బాధ్యత నువ్వు చేయాలని ఇక్కడ చెప్పారు. స్వధర్మం ఎంత ఇంపార్టెంట్, నీ డ్యూటీలు ఉన్నాయి, నువ్వు చెయ్యి. కానీ ఆ అటాచ్మెంట్స్ తగ్గించుకో. చేసిన తర్వాత ఇది ఇలా అయిందేంటి, అదలా అయిందేంటి, వాళ్ళు ఇలా అన్నారేంటి, వాళ్ళలా అన్నారేంటి, అవన్నీ ఆపుకుని ఈ ఆందోళన నువ్వు చేయవలసింది నువ్వు చేస్తూ ఉండు. నీ బాధ్యత ఏదెలా ఉన్నా నువ్వు రియాక్షన్స్ తగ్గించుకుని ఒక సమత్వంతో ఉండటం నేర్చుకో అని దాని అర్థం. ఈ తాబేలు ఈ ప్రలోభాలన్నిటి నుంచి ఎలా అయితే మైండ్ లోపలికి తిప్పుతాందో ఆ బాడీ పార్ట్స్ ని, మనం కూడా ఈ ప్రలోభాలు తగ్గించుకుని లోపల ఉన్న ఆధ్యాత్మికత, ఆత్మ వైపు కాన్సన్ట్రేషన్ చేయటం నేర్చుకోవాలి. ఆత్మవైపు కాన్సన్ట్రేషన్ ఏంటి అంటే, ముందు ఈ లక్షణాలను వదులుచుకోవడం. ఈ కామక్రోధ లోభము, మరి ఈ లక్షణాలకు కారణం ఏమిటి, ఇంద్రియ ప్రలోభాలు. అందుకని ఇంద్రియాలను కంట్రోల్ చేసుకో. చూసిన ప్రతిదీ చూడు,
కావాలి కావాలి అనుకోకు. ఫర్ ఎగ్జాంపుల్ అదేంటి, కంటికి కనిపిస్తే కావాలి అనిపిస్తా అందంగా ఉంటే అంటే మన కాన్సన్ట్రేషన్ దేని మీద ఉంటే దాని మీద ఉంటుంది. ఇది అది అవసరం లేదు, మనం చేయవలసింది చేద్దాం అని మనం గనక ఆధ్యాత్మిక మీద పెంచుకున్నప్పుడు ఆ డిజైర్ ని కొంత తగ్గించుకోవచ్చు. ఫర్ ఎగ్జాంపుల్ సినిమా చూస్తూ ఉంటాము, మన చెవులకు సినిమా మాటలు వినిపిస్తూ ఉంటాయి. టీవీలో షోను పక్క వాళ్ళు ఏదైనా మాట్లాడితే ఏమీ వినపడదు. మరి సౌండ్ వేవ్స్ వస్తున్నాయి, లెక్క ప్రకారం మన చెవుకు వినపడుతోంది, కానీ బుర్రకు ఎక్కడం లేదు. ఎందుకు? మన మైండ్ దాని మీద లేదు కాబట్టి. అలాగే ఆ మైండ్ ని భగవంతుడి మీద తిప్పితే ఈ అన్నెసెసరీ కోరికలు కూడా ఉండవు అన్నది ఇక్కడ సింపుల్ గా మీకు ఆ పాయింట్ ని అండర్స్టాండ్ చేసుకోవడానికి చెప్పే ఎగ్జాంపుల్ అన్నమాట. సో ఇది ఇంద్రియాలను మళ్లించిన వాడు స్థితప్రజ్ఞుడు అవుతాడు. ఎవరైతే ఇలా సెన్సెస్ ని కంట్రోల్ చేసుకోగలుగుతాడో వాడు స్థితప్రజ్ఞుడు అవుతాడు. ఈ తాబేలు లోపలికి ఎలా తీసుకుంటుందో, ఎవరైతే వాళ్ళ సెన్సెస్ ని కంట్రోల్ చేసుకోగలరో ఇంద్రియాలని, వాడు స్థితప్రజ్ఞుడు అని చెప్పి ఇక్కడ స్థిత ప్రజ్ఞత గురించి చెప్పారు. ఇది జ్ఞాన యోగంలో పాటు, ఇది మళ్ళీ తర్వాత చూస్తాం. అలా అన్ని యోగాల్లోనూ ముఖ్య విషయాలు ఇక్కడ బ్రీఫ్ గా చెప్పడం జరిగింది. ఆ స్థిత ప్రజ్ఞులు ధ్యాయతే విషయాన్ పుంస సంగస్తేషూపజాయతే సంగాత్ సంజాయతే కామాత్ క్రోధోభిజాయతే. చాలా ఇంపార్టెంట్ శ్లోక. ఎప్పుడు ధ్యాయతో విషయాన్ పుంస, ఆలోచించితే విషయాలు ఏదైనా సరే దేని గురించైనా ఆలోచించామంటే సంగస్తేషూపజాయతే, అటాచ్మెంట్ పెరిగిపోతుంది దాని మీద. సోఫా వెళ్ళాము, సోఫా కనిపించింది బాగుంది అంటే వెనక్కి తిరిగి మళ్ళీ చూస్తాం. చూడగానే ఆ అటాచ్మెంట్ స్టార్ట్ అయింది అనమాట. ఏదో బాగుందలే అనుకుని మన దారిని మనం వెళ్ళిపోతే గొడవ లేదు. ఆ థింక్ ఓ బాగుండే అనుకుని వెనక్కి తిరిగాం, అటాచ్మెంట్ వచ్చింది. సంగాత్ సంజాయతే కామ, ఈ అటాచ్మెంట్ కామాన్ని కలిగిస్తుంది. అంటే వెనక్కి తిరగగానే ఆ అటాచ్మెంట్ తో మళ్ళీ చూస్తాం. కొనుక్కుంటే బాగుండే, చాలా బాగుంది, కోరిక స్టార్ట్ అయింది. కామాత్ క్రోధోభిజాయతే, కామం నుంచి క్రోధం వస్తుంది. పర్సులో చూసాం అదే 10,000 ఉంది, మనం 8,000 ఇవ్వగలం, వెంటనే కోపం వచ్చేసింది. ఇదేమిటి, ఏదో కొనుక్కున్నామంటే ఇన్నాళ్ళకి అసలు ఎప్పుడు సరైన సోఫా లేదు, ఇలాంటిది మనకు అసలు కొనుక్కునే శక్తే లేదు అని వెంటనే కోపం. దీస్ ఆర్ జస్ట్ అంటే మీకు విషయం అర్థం అవటానికి ఎగ్జాంపుల్ చెప్తున్నా. అది ఇక్కడ అర్థం అన్నమాట. ఆసక్తి వల్ల కోరిక కోపాన్ని కలుగు చేస్తుంది అంటున్నారు. కోపం వస్తే ఏం జరుగుతుందో ఇది భగవంతుడు స్వయంగా చెప్పిన మాటలు. ఎంత ఇది ఇలాంటి శ్లోకాలు ఒకటి గుర్తుంచుకున్నా మనం కొంచెం కరెక్ట్ అయిన మార్గంలో వెళ్ళొచ్చు. క్రోధాద్భవతి సమ్మోహాత్ స్మృతి స్మృతిభ్రంశాత్ బుద్ధినాశాత్ ప్రణశ్యతి. ఆ క్రోధం నుంచి సమ్మోహం అంటే ఇక ఒకలాంటి పిచ్చి కోపం అంటారు చూసా, అది వచ్చినప్పుడు ఆలోచన శక్తి కూడా నశిస్తుంది. సమూహాత్ స్మృతి విభ్రమ, ఇక స్మృతి అంటే కరెక్ట్ అయిన విచక్షణ కూడా పోతుంది. అలాంటి సమూహం కలిగిపోయి ఆ కోపంతో స్మృతి విభ్రమం అంటే విచక్షణ, మైండ్ కూడా విచలనం లాగా అయిపోతుంది ఆ సమయంలో. పిచ్చి కోపం, వాళ్ళు పిచ్చివాళ్ళు కాదు, కానీ ఆ కోపంతో ఆ సమయంలో స్మృతి విభ్రమం అయిపోయింది. అంటే అంత విచక్షణ లేని వాళ్ళు అయిపోయారు. కోపం విపరీతంగా వచ్చి పిచ్చి కోపంతో వాడు ఈ పని చేశాడు, ఆ పని చేశాడు అని వింటూ ఉంటాం. అలాంటిదన్నమాట. కోపం వచ్చినప్పుడు విసిరు వేస్తూ ఉంటారు, అది వేస్తూ ఉంటారు, అవతల వాళ్ళ మీద గట్టిగా అరవడం, ఇవన్నీ మనం చూస్తూనే ఉంటాం. అది అక్కడ అంటే ఆ టైంలో నువ్వు విచక్షణ కోల్పోయావన్నమాట. అలా ఉంది నీ ప్రవర్తన, చూడటానికి కూడా విచక్షణ లేకుండా. ఎందుకు స్మృతి భ్రంశాత్ బుద్ధినాశో, ఆ పిచ్చి కోపంతో నీ బుద్ధి కూడా పనిచేయటం మానేస్తుంది. ఇది కరెక్ట్ అయిన పని కాదు అన్నది కూడా నువ్వు ఆ నిమిషంలో తెలుసుకోలేక ఎదుటి వాళ్ళ మీద మాటలు అనడం, ఇష్టం వచ్చిన మాటలు, తప్పు మాటలు, చేతిలో వస్తువులు విసిరివేయడం, ఎదుటి వాళ్ళని గాయపరచడం, ఏదైనా చేసే స్కోప్ ఉంది నీకు వచ్చిన కోపాన్ని బట్టి. ఎందుకంటే నీ బుద్ధి ఆ టైంలో ఇది తప్పు అని తెలిసినా కూడా బుద్ధి పనిచేయడం లేదనమాట. బుద్ధి నాశాత్ ఏమవుతుంది మరి? బుద్ధి పని చేయనప్పుడు ప్రణశ్యతి, నువ్వే నాశనమే, ఇలాంటి చెడు పనులు చేసి నాశనం అయిపోతున్నావు. సో కోపం మూలంగా అవివేకం, సమ్మోహం వస్తుంది. ఈ సమ్మోహం వల్ల మతిమరుపు, స్మృతి భ్రమ అంటే మతిమరుపు కాదు ఇక అక్కడ, అంటే మైండ్ చలించిపోవటం, ఏది కరెక్ట్ ఏది రాంగ్ అని తెలియని ఆ విభ్రమ పరిస్థితుల్లోకి వెళ్ళిపోవటం. అలాంటి స్మృతి భ్రంశ బుద్ధి కూడా పనిచేయదు, విచక్షణ కోల్పోతావు. బుద్ధినాశాత్ బుద్ధి నాశనం అయితే ఇంకా మనిషివే నాశనం అవుతావు. నీకు బుద్ధి లేకపోతే ఇంకా కరెక్ట్ అయిన పని ఏం చేస్తావు? అది జరుగుతుంది. అలా స్టార్ట్ అయ్యి ఆ ఇంద్రియాలు
చివరికి మనిషినే నాశనం చేస్తాయి అని ఈ 2 శ్లోకాల్లో చెప్పారనమాట. ఒక్క నిమిషం మీరు 1 సెకండ్ వెయిట్ చేయండి. ఈ శ్లోకాన్ని మీనింగ్ ని ఒకసారి చూసి మీరు ఈలోపు యాక్టివిటీ లాగా దీన్ని ఒకసారి మీరు అన్వయించుకోండి మీ పరిస్థితికి. ఓకే. సో అది ఇక్కడ కోపం వల్ల మనకు కలిగేటటువంటి ఈ ఫైనల్ స్టేజ్ అన్నమాట. సో అన్ని కూడా ఇంద్రియాలతో స్టార్ట్ అవుతాయి. అపూర్వమాణం అచలా ప్రతిష్టం సముద్రమాపా ప్రవిశంతి యద్వత్ తద్వత్ కామాయం ప్రవిశంతి సర్వే సశాంతిమాప్నోతి న కామకామి. సో స్థితప్రజ్ఞుడు అని ఇందాక ఒక మాట వాడారు. ఏది ఆ తాబేలు లోపల గనక అవయవాలు ముడుచుకున్నట్లు ఇంద్రియాలను కంట్రోల్ చేసుకుని, అంటే బాహ్య విషయాలు, టెంపరరీ విషయాల మీద కాకుండా ఎవరైతే నిజమైన ఆత్మతత్వం మీద, భగవంతుడి మీద మళ్లించగలుగుతారో వాడు స్థితప్రజ్ఞుడు అన్నారు కదా. ఎవరు ఆ స్థితప్రజ్ఞుడు అన్న మాటకు అర్థం ఏమిటి? ఇది కూడా జ్ఞానయోగాల్లో లాస్ట్ లో వస్తుంది. అది ఇక్కడ బ్రీఫ్ గా చెప్తున్నారు. అపూర్వమాణం అచల ప్రతిష్టం సముద్రమాప ప్రవిశంతి అద్వత్. ఎప్పుడు ఈ సముద్రం నిరంతరం నదీ ప్రవాహాలతో నిండిపోతూనే ఉంటుంది. అన్ని డైరెక్షన్ లో నదులు వచ్చి సముద్రంలో కలిసిపోతూ ఉన్నా కూడా ఎలా అయితే ఈ సముద్రం మరి చలించకుండా అలాగే ప్రవహిస్తూ ఉంటుందో ఆ రకంగా తద్వత్ కామాయం ప్రవిశంతి సర్వే, అంటే అన్ని కోరికలను కూడా మరి తనలో ఇముడ్చుకున్నటువంటి వాడు, అణిచేసుకున్నవాడు సశాంతి మాప్నోతి నకామకామి, వాడు శాంతిని పొందుతాడు అని చెప్తున్నారు. నిరంతరం నిండుతూ ఉన్నా కూడా చలించకుండా నిలిచిన సముద్రంలో ఈ నదీ జలాలన్నీ ఎలా ప్రవేశిస్తూ ఉంటాయో, అలాగే ఎవరిలో అయితే ఈ కామాలన్నీ కూడా లీనమై అణిగిపోతూ ఉంటాయో, కోరికలన్నీ అణుచుకోగలిగిన వాడు శాంతిని పొందుతాడు. మరి భౌతిక సుఖాలకు బానిసైన వాడికి మోక్షం లేదు అన్నది ఈ శ్లోకానికి అర్థం అన్నమాట. మరి ధర్మరాజు కూడా ఈ యక్ష ప్రశ్నలు వేసినప్పుడు నిన్న కూడా చెప్పాను అనుకుంటా, ఈ అన్నిటికంటే రిచెస్ట్ పర్సన్ ఎవరు, అందరికంటే ఐశ్వర్యవంతుడు ఎవరు? కోరికలు లేనివాడు. అదే ఆన్సర్, కరెక్ట్ ఆన్సర్ ధర్మరాజు చెప్తాడు. సో అలా ఎవరైతే ఈ సుఖాలకు బానిసైనప్పుడు ఇక మోక్షం అనేదే ఉండదు. ఎవరైతే ఈ కోరికల్ని కంట్రోల్ చేసుకోగలుగుతారో వాళ్ళు శాంతిని పొందుతారు అని చెప్పి అర్జున, ఇలా బ్రహ్మజ్ఞానం అంటే ఈ స్థితప్రజ్ఞత స్టేజ్ ఎవరైతే తెచ్చుకోగలరో వాళ్ళు ప్రపంచ విషయాల మీద వాళ్ళు దృష్టిని మరల్చరు. మరణ సమయంలో కూడా ఇలాంటి వివేకంతో ఎవరైతే స్థిరంగా ఉంటారో వాళ్ళు ఈ జనన మరణ చక్రం నుంచి విముక్తి పొంది ఆ భగవంతుడి దివ్యధామాన్ని చేరుకుంటారు అని ఈ స్థితప్రజ్ఞత గురించి, సమాధి స్థితి గురించి ఈ శ్లోకాస్లో చెప్పడం జరిగింది. 54 to 72లో అది చెప్తారనమాట. సో ఇది సెకండ్ చాప్టర్, లాంగ్ చాప్టర్. మనం ముఖ్య శ్లోకాలన్నీ చూసి ముఖ్యమైన జిస్ట్ అంతా చూసాం. సో ఈ కలియుగంలో ధర్మం ఏమిటి, కలియుగ ధర్మం ఏమిటి అంటే మరి భగవన్నామమే అని ఇందాక చూసాం. హరేర్నామ హరేర్నామ హరేర్నామైవ కేవలం కలౌ నాస్త్యైవ గతిర్ అన్యథ. అదొక పాయింట్. మరి అసలు మనం ఇక్కడ ఏం నేర్చుకున్నామంటే మనం బాడీ కాదు, మనం ఆత్మ. ఇంకోటి ఏమిటి, ఆ సుఖ దుఃఖాలు అనేవి ఆగమాపాయనో నిత్య, వస్తూ పోతూ ఉంటాయి నిత్యం. చలికాలం వేడికాలం లాగా
ఎప్పుడు ఏదీ నిత్యంగా ఉండదు, వీటిని తట్టుకోవటం. తాం స్థితీక్షస్వ భారత, మనం వీటిని తట్టుకోవడం నువ్వు నేర్చుకోవాలి. ఈ సుఖ దుఃఖాలు అనేవి వస్తూ పోతూ ఉండేవే, నిత్యము ఏది కూడా శాశ్వతంగా ఉండదు అని చెప్తున్నారు. భగవంతుణ్ణి శరణు వేడాలి. అది చూసా ముందే. మరి శిష్యస్తేహం షాధిమాం త్వాం ప్రపన్నం అంటే శరణు వేయటం, శిష్యస్తేహం నీ శిష్యుడును చెప్పారు. ఈ విషయాలు మనం ముఖ్యంగా ఇందులో ఆత్మ యొక్క లక్షణాలు చూసాం. హరే కృష్ణ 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 హరే హరే, హరే రామ్ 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 హరే హరే. ఇది షోడశకం నామనం కలికల్మషనాశకం నాతః పరతరోపాయ సర్వవేదేషు దృశ్యతే. సో అన్ని వేదాలు వెతికిన ఈ కలియుగ విషపూరిత ప్రభావాలు రూపుమాపటానికి ఈ 16 పేర్లు ఉన్న హరే కృష్ణ మహామంత్ర జపం కంటే వేరే తరోపరాయం లేదు అని కలిసంతరణ ఉపనిషత్తులో ఉన్నది అని చెప్తున్నారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురం. హరే కృష్ణ. ఇంతటితో మరి ఈ అధ్యాయాన్ని కంప్లీట్ చేశాము. వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ.